వెల్కమ్ టు ఈజీ కుకింగ్ విత్ సౌజన్య. నేను ఇప్పుడు చూపించబోయే ఐటమ్ బేక్డ్ ఎగ్ ప్లాంట్ చట్నీ. దానికి కావాల్సిన ఐటమ్స్ చూద్దాం. సాల్ట్, ఆయిల్, గార్లిక్ పేస్ట్, హాఫ్ లెమన్, ఒక ఎగ్ ప్లాంట్ అండ్ కొరియాండర్. ఇప్పుడు ఎలా చేయాలో చూద్దాం. ఎగ్ ప్లాంట్ని ఒక ప్లేట్లో పెట్టుకోవాలి. పెట్టుకొని ఆయిల్తో బాడీ అంతా రాసుకోవాలి. ఎక్కడ గ్యాప్ వదిలేయకూడదు. మొత్తం బాడీ అంతా కూడా ఆయిల్ రాసుకోవాలి. మొత్తం బాడీ అంతా ఎక్కడ వదలకూడదు, మొత్తం రాసుకోవాలి. దాని తర్వాత ఒక చాక్తో కానీ ఒక ఫోర్క్తో కానీ దానికి ఘాట్లు పెట్టుకోవాలి. ఎందుకంటే ఇది మైక్రోవేవ్లో పెడతాను కాబట్టి అది మైక్రోవేవ్లో ఘాట్లు పెట్టకుండా పెడితే అది పగిలిపోతుంది మొత్తం. అందువలన మీరు ఇలాగా నాట్లు పెట్టుకోండి. ఇప్పుడు దీన్ని మైక్రోవేవ్లో ప్లేస్ చేస్తాను. మైక్రోవేవ్లో 6 మినిట్స్కి సెట్ చేసుకుని 6 మినిట్స్ ఎగ్ ప్లాంట్ని బేక్ చేసుకోవాలి. ఈలోపు కొరియాండర్ని చక్కగా చూప్ చేసి పెట్టుకోవాలి. ఎగ్ ప్లాంట్ 10 మినిట్స్ తర్వాత ఈ విధంగా బేక్ అయి ఉంటుంది. 10 మినిట్స్ దీన్ని ఒక ప్లేట్లో ఉంచి ప్లాస్టిక్ ర్యాపర్ వేసి ఆ స్టీమ్ అంతా బయటికి వెళ్లకుండా అలా అట్టే పెట్టాలి. దానివల్ల మగ్గిపోతుంది. 10 మినిట్స్ తర్వాత చల్లారుతుంది. చల్లారిన తర్వాతే మనం పీల్ చేసుకోవాలి. సో ఈ విధంగా చల్లారిన తర్వాత ఎగ్ ప్లాంట్ రెడీ అయ్యి ఉంటుంది. దీన్ని మనం ఇప్పుడు చూప్ చేసుకుందాం. ఈ విధంగా చూప్ చేసి పెట్టాను. ఒక బౌల్ తీసుకుని ఏదైతే చూప్ చేసామో ఎగ్ ప్లాంట్ చల్లారిన తర్వాత మనం దీన్ని ఒక బౌల్లో వేసుకోవాలి. తర్వాత ఇంగ్రీడియంట్స్ యాడ్ చేసుకోవాలి. గార్లిక్ పేస్ట్ హాఫ్ స్పూన్, 2 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ నేను వెజిటబుల్ ఆయిల్ వాడుతున్నాను. మీరు గార్లిక్ ఆలివ్ ఆయిల్ కూడా వేసుకోవచ్చు. సాల్ట్, కొరియాండర్ లీవ్స్, హాఫ్ లెమన్ కట్ చేసాం కదా, అది ఇప్పుడు యాడ్ చేసుకోవాలి. లెమన్ మీకు జ్యూస్గా రావాలంటే ఒక్క 10 సెకండ్స్ మైక్రోవేవ్ చేసుకోవడం వల్ల మీకు జ్యూస్ అంతా బయటకు వచ్చేస్తుంది. ట్రై చేసి చూడండి. తర్వాత మీకు ఇప్పుడు చూపించబోయే ఐటమ్ ఆప్షనల్. కావాలంటే వేసుకోవచ్చు, లేదంటే లేదు. సవర్ క్రీము. ఇది పెరుగు ఇష్టపడే వాళ్ళకి మాత్రమే నచ్చుతుంది, కానీ వేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ట్రై చేయండి. నేను 2 టేబుల్ స్పూన్స్ వేసాను. దీన్ని బ్రెడ్తో సర్వ్ చేసుకోవచ్చు, రైస్తో సర్వ్ చేసుకోవచ్చు, చపాతీతో కూడా సర్వ్ చేసుకోవచ్చు. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. Don't forget to click the bell icon. Thank you.